안녕하세요. 닥터 라이트입니다. 수면 무호흡으로 양압기를 하고 계시는 비만 환자분들을 진료실에서 자주 뵙는데요. 그래서 이 논문을 다시 한번 리뷰를 해보았습니다. 체중이 증가하면 만성질환뿐만 아니라 코골이가 심해지고요. 수면 무호흡이 심해져서 잠을 잘 잔 것 같지가 않습니다. 많은 경우에 양압기 치료를 하시기도 하는데요. 수면 무호흡증의 치료에 사실 체중 감량이 빠질 수가 없습니다. 체중의 10에서 15%를 감량을 하면 이 수면 무호흡증이 좋아진다라는 것이 잘 알려져 있는데요. 마운자로가 그래서 체중 감량 효과뿐만 아니라 중증도에서 중증의 폐쇄성 수면 무호흡의 치료를 승인을 받게 된 그 바탕이 된 서마운트 OSA라는 연구를 좀 쉽게 읽어보고자 합니다. 네, 수면 무호흡증이 있는 비만 환자를 대상으로 해서요. 마운자로 투약군과 가짜 약군으로 나눠서 비교를 해보았습니다. 그래서 52주간 투약 후에 무호흡 저호흡 지수 AHI를 비교를 하였는데요. 이는 수면 다원 검사에서 확인을 할 수가 있는 지표고요. 수면 중에 1시간 동안 우리가 무호흡과 저호흡이 발생하는 평균적인 횟수로 이게 높으면 높아질수록 수면 무호흡이 심하다 이렇게 생각하시면 됩니다. 양압기를 안 하시는 대상자에서 마운자로 군이 이 가짜 약군에 비하니까 이 AHI가 많이 호전이 되었고요. 양압기 치료 환자분들 중에서도 이제 위약군과 마운자로 군을 비교했을 때 훨씬 더 잘 호전이 되었습니다. 이 연구에서 나온 AHI 29의 호전이다. 이게 어떤 의미냐면 양압기를 바로 끊지 못하시는 분들도 있지만 어떤 분들은 양압기 졸업을 고민할 만큼 수면 무호흡증이 좋아진다라고 하는 의미입니다. 우리가 양압기를 하시면 약간 자는 동안에 불편하다라고 하시는 분도 계시는데요. 양압기 졸업을 의료진과 함께 고민해 볼 수 있다. 이게 굉장히 큰 장점입니다. 또한 체중이 10에서 15% 정도 감량이 되면 이제 수면 무호흡증 개선에 효과적인데 이번 논문을 보니 가짜 약군은 2.3%만 체중 감량이 되었는데 이 양압기 치료하는 마운자로 군에서는 19.6%, 그러니까 한 20% 정도의 체중 감량 역시 확인을 할 수가 있었습니다. 안정성도 함께 확인을 하였고요. 이제 가장 흔한 것은 위장감기 증상, 설사, 구역, 구토, 변비 같은 거죠. 경증도, 중증도 정도였습니다. 네, 따라서 이제 수면 무호흡 중증도 이상에 있으시면 특히 비만 환자에서는 이제 마운자로가 체중 감량뿐만 아니라 이제 수면 무호흡증의 호전도 함께 입증을 해서 좋은 치료 선택지로 생각이 되고요. 진료실에서 뵈면 체중 감량이 잘 되니까 코골이가 좋아져서 더 잘 자요 라고 말씀하시는 분이 많이 계신데 비만과 수면은 정말 뗄래야 뗄 수가 없는 관계이고 체중이 감량되면 수면 무호흡증도 좋아지고 또 수면의 질이 좋아지면 체중 감량에 더 도움이 된다. 이런 선순환이 이루어지게 됩니다. 네, 함께 봐주셔서 감사합니다.